গাছত লটকাইন্যে, আর ইয়ান অইলদে সিঁড়ি দিয়ে। চাই, দুইয়ান তাকতাত মিদ্দি পেহানা গরন, আর লোয়ার পাইপত মিদ্দি পেহানা গরন। বউত ইয়ে আছে। ভালোবাসি। এ বেডা, তুই হল্লা? তুই হন? তুই হন? তোর তো শরম নাই? এডে আঁই পেহানা গইত্তাম বইদ্দি, বেডি কা এডে ভুতুর? কি? হ্যাঁ, কি মানে? আঁর আব্বারে যাই মত আগে সালাম গরি ফেলাইবা ঠেঙত ধরিয়েরে। উল্টো পাল্টা হনো হতাবার্তা ন হইবা। বুইজ্জো না? ইয়া তোরে কি হয়? কি হয়, হতা কেন হইতে লাইগ্গো? ওমা। হডে গেল গই? এই, কি রে তুই এডে কে হনো? আইর, আইর। হারাইয়ো। মার মায়ে তো হতা হারে হই ন, নু ন ফাল্লাই। ছি, আরে জুতা ছিঁড়ি গিয়ে দে, তার দিয়ে, মানে গুনা দিয়ে না বাঁধি দি। কারণ বউত দূরে তো, দূর দূরে গাড়িত্তুন নামি আঁড়িলে জুতা ঠিক থাকে না। বউত দূরে হডে, আঁর ঘর তো দেহা যার উয়ার সামনে। হ্যাঁ, হ্যাঁ। ইয়া তোর তো হতা হই দিন এক্কানো নু ন ফাল্লাই। কি হতা? আঁর ঘরত গেলে আঁর আব্বার লই উল্টো উল্টো হতাবার্তা ন হইয়ো। যাই মত আগে ঠেঙত ধরি ফেলাইবা। বুইজ্জো না? এই তো তোর আব্বারে ঠেঙত কা, গা বারে ধরলে, তোর আব্বারে ঠেঙত ধরলে, তোর আম্মারে কিন্তু বেড়ায় ধরি ফেলিম। এই তো। না, তো মা নাই। আর তোর মা মানে আঁর মা। এই তো ঠিক। চলো না। চলো। ওই এনে সামনে দেখা দিয়ে না। আরে, আরে, যাই রে। এল্লে ন গইজ্জো, ন বুঝা। আস্তে কিনা আইসো। আসার শব্দ যেন ন অয়। আঁর আব্বা বেশি মানে ঘট করে আসা জিনিস পছন্দ ন করে। না, তোরা যেত্তে ওই জুগলিত আছিলা, নতুন ফ্ল্যাট লই বলে হে আত্তন উন্নয়নর পর খুব ভালা লাগে। আর ন তো আঁই এডে বেড়াবেলা আসতাম না। চলো। আচ্ছা, চলো। বউদ্দি পরে বড় বাড়িত যাইতে। আইয়ো, আইয়ো। কোনো অসুবিধা নাই, বুঝছো না? লাহো। ইয়া গরিও। ভালা গরি হ। আরে, বউত্তুন ধরি হাই ন। বুঝছি, বুঝছি। তারপরে ফ্ল্যাটত গেলে তো হাই ন ফারিবা। এই! ভালা বলি। এই, বেটা। আরে, চুনা কিল্লাই লাগাইছ দে? আরে, আরে, আসো মানে, আরে ন চিনো? আরে, আরে, চুনা লাগালে সমস্যা আছে না? এটা তো রং করিব। চুনা তো সাদা কালার, সমস্যা নাই। এই বেটা, অবশ্যই সমস্যা। এই গ্রামর মাইট্যা দেবাল ফাইস না বেটা? এ লিফি দিলে যাইবো গই দে। এ ফইরর ফোয়া ফইর, ফইন্নির ঘরর ফইন্নি। তুই জানস না রঙর দাম জানস না? কিয়া, কিয়া? রঙর দাম তো ন জানস তুই। তুই এডে আইস্যস যে গ্রামত্তুন, তুই এডে রঙর দাম জানিবি কেন গরি? তুই এই যে বিল্ডিং টিল্ডিং ইন দেহিরে তোর মাথা টাথা ঘুরি গিয়ে গই। এই তুই এডে কি ইয়া, এই দারোয়ান সরিলে শুদ্ধ না রে? এ, দারোয়ান হারে হর দে, হ্যাঁ? দারোয়ান, আঁর বাফে ফ্ল্যাট ইয়ান কিন্নে দে। ফ্ল্যাট কিন্নে দে? তোর বাফে ফ্ল্যাট কিন্নে দে না, তোর বাফে এডে ফ্ল্যাট ও, তুই ফ্লোর মুছে দে, ন বুঝোস? এডে ফ্লোর সরিল। না, ও ভাই, তুই মিছা হতা হতা গরি, ইবা আঁর বউ, আঁরা আছি দে হউরর বাড়িত, আর ও দো, ফ্ল্যাট বাসা লইয়া। অয়, অয়, আঁর বাফর নাম অইলদে সোনা মিয়া, সোনা মিয়া। অয়, অয়। আগে জুগলিত থাকতো, বস্তিত থাকতো, এহন বেড়া লই দে। সোনা মিয়ার মাইফুয়া না তুই? অয়, আঁই সোনা মিয়ার মাইফুয়া। তোরা কি বাঁশখালীত আইস্যস? বাঁশখালী, বাঁশখালী। তোর জামাই না ইবা, তোর জামাই না? অয়, বদ্দা, অয়। হ্যাঁ, বুঝিত তোর কি? বাঁশখালী। ও বদ্দা, তুই আঁর জামাইরে মাইল্লা কা? তোর বাপ অইয়ে দে, আর কি জানস না? কি? মামু। হ্যাঁ। তুই অইলে আঁর বইনর জামাই, তুই অইলে আঁর বইন। ছোটবেলাত তো বহুত আঘাত। আগে ন হইবা না তুই? আঁর হলুদ গো, মামি তো। হ্যাঁ। আরে লোক। এ বেটা। ফান হস দে বেটা, গাল আবার আর পরিষ্কার গাল নষ্ট গরি ফেলা বলতে। আমার দুলাভাই মস্কারি চলে, কিন্তু করতে বছর আগরতুন চলে আইয়ে। বদি ফরা না ফরাইবে। এই দুলাভাই মানুষ, এই ফরা ফরাইবে দে। আবার না যাই, আলা যাই গই। যাও তাহলে। এই, মুছি যা। এই মুছি যা। মুছি যা, মুছি যা। লুঙ্গি গান খুলো তো, আর ইন্দে মুছি। এই, মানুষ, মানুষ কি ঠিক করে, বেগু মানুষ। লুঙ্গি না, লুঙ্গি না। হরমুজ এবার, হরমুজ। যা। আইয়ো। তোমার এটা মেহমানদারি আন খারাপ কা। হতা হুন, তোর বাপরে হবি দি, আঁই ওরে আইস্যুম। আচ্ছা। যা, যা, আগে না লইস্যুম, আগে না লইস্যুম। এনে তোমাত্তে ঘর কেনলা? আঁত্তে ঘর কেনলার ইয়ান হইলাম নাই। তুঁই যে আঁর স্বপ্ন পূরণ গইজ্জো, ইয়ান আঁত্তে বেশি খুশি লার। বউত স্বপ্ন আছিল, বউত আশা আছিল। এই শহরত আইয়েনে উগ্গো ফ্ল্যাট লইয়ুম। ইয়া তুঁই আঁর আশাগো পূরণ গইজ্জো। আঁই বউত খুশি আসলে। আসলে ঘটনা অইয়ে বউত হষ্ট গরিয়েরে ফ্ল্যাট ইয়ান গইজ্জি, ন বুঝো না? আইজো বেগ্গিন তো ভালোভাবে জোড়াই ন ফারি। আস্তে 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 জোড়াই দিবো। হ্যাঁ, ঘর যেত্তে জোড়াই ফেলাই, জিনিস জোড়াইতে আর হতন লাগে, ঠিক আছে না? জোড়াই ফেলাই মারা। এক্কান হতা হই। আঁরা চিন্তা গরির দে আগামী মাস। আসসালামু আলাইকুম, আম্মা, আব্বা। ওমা, আজিয়া না? ওমা। হোসে মাই, বইয়ো, বইয়ো। বইয়ো ইন্দি, বইয়ো ইন্দি, বইয়ো। দেইক্কো না আব্বা, অনরার জামাই অনরারে কেনগরি সম্মান গরে। ও মা, ন কিতা। আরে, ভালা আছন না কেন? কি রে ওরা? কেন আছস? আঁই তো এত্তত্তুন ভালা। আব্বা, আঁই অনরে খবর দেখিলাম তো দুই একবার। আচ্ছা, আচ্ছা। তো খবর এরে কি? অনরে মাইয়ায় না হদ্দে আঁর আব্বা নতুন বস্তিত্তুন ফ্ল্যাট লইয়ে। আয়, আয়। নতুন ফ্ল্যাট লইয়ে। আঁর আব্বা ফ্ল্যাট লইয়ে। আরে তুই আসতি। এনে জামাইরে উয়ারে লই ইয়া ফরে না। ইতে ইবারে হড়ে ফালাই আইস্যুম। অশিক্ষা মানুষ, আরে কেউ হানাও ন দে। ভাত, ফানি ভাত তো, ফানি ভাত এন হাও ন যা। গরমে হরহরা ভাত থাহে দে। কিয়া, ওবা, আঁর মাইয়া রাঁধি বাড়ি আইলে, ইউন তুই যে ফালি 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 ফালি, আরে হয়েকদিন হাই আইন হইতে না। আহা, এনকা হঅ। জামাই আইস্যে, ওরও বাড়িত নতুন ফ্ল্যাট লই আঁরা। আর এই ফ্ল্যাটর মধ্যে জামাইরে মানার না, আঁর মাইয়ারে না মানিয়া, আঁর মাইয়া তো চাঁদর মতো মাইয়া, আঁর মাইয়ারে যিয়ন রাইক্যুম ইয়ন মানাই। আব্বা, উড়িবার সময় ওই এক্কান ফান হাই the চুন লাগাইলাম না দেবালত মধ্যে, মানুষ উগ্গা দেহি দে কেডার কেডার ছবি দে, আঁরা গেরামর মধ্যে হত দেবালত মধ্যে আঁরা চুন লাগাই, থুতু ফেলাই, হনো সমস্যা ন অয়। ইয়ে না, দেখছেন না, বাইন্দার ফুয়ারে যে আনর, বিল্ডিংর মধ্যে এই যে চুন লাগাই দি। আব্বা, কিয়া ফ্ল্যাট ইয়েন অনে লইয়ন দে না? অনে ফ্ল্যাটত চুন লাই বা মুতি বা হাগি, সমস্যা কি? ইয়েন তো ফ্ল্যাট অনে। আঁর বউ হইয়ে দে ফ্ল্যাট ইয়েন হদ্দে আঁর আব্বা লইয়ে দে। না, উনো, এডে নিয়ম আছে। এডে শহরগুয়া নিয়ম ইয়েন যে আলাদা। আলাদা, এডে বেগ্গিন টিপটাপ থাহা ফরিবো। তুঁই এডে যে আঁর মাইয়ার জামাই, তুঁই যে আঁর এডে আইস্যো, ইয়ান যদি আঁর দারোয়ানে জানে, আঁর উদ্দে মাইন গরিবো। কি হন আব্বা? আঁরা কিল্লা ফুসি গেনি? তোঁয়ার মাইয়া ন হদ্দে আঁর আব্বা তারা বস্তিত থাইক্কো দে, আঁর তে এদ্দিল্লা আছিল, এহন এদ্দিল্লা। আহা, বস্তিত থাকতে দে, এইন কিল্লা হর, ইন অনে, এইন গিয়ে গই, দেইখ্যো নি হান্ড। বারবার বস্তির হতা কইতে লাগে, এগিন আঁরা ভুলি গিয়ে গই না আব্বা? অয়, অয়। বস্তিত আহা, জামাই, ন কিয়া বুঝো? হ্যাঁ, তে গেরামের পরিবেশ আলাদা, বস্তির পরিবেশ আলাদা। আর এহন আঁরা অইদে ফইসাওয়ালা, আঁরা ফ্ল্যাট লই দি, ইয়া মাইনষে আঁরারে সালাম দিয়া হতা হয়। ও, তুঁই তো যে হর ফরি আইস্যো, দারোয়ানর পোশাক অত সুন্দর আছে আঁরার এডে। আঁই গেরামত মধ্যে এই যে ধান চাষ গরি, বিলর হাজ গরি, খেত কামারি হাজ। আরেক্কান গরো দিয়ে ন হকা। মানুষর উগ্গা ওই গরু চুরি গরো, তার কুরো চুরি গরো, ইন হন হইবো। আহা, এগিন তো ঠেকার। অভাবত তাইলে ন হন বউ পাল্লাই জামাইয়ে চুরি অইলে গরি হাবা, এনে আর আব্বার সামনে তো হইতে। দূর, ইতারা এডে আইস্যে হই গেলে আঁরা নিজেরা বেঁচে চলি। আব্বা, আল্লাহ বলে জিয়েন আলাদা সুন্দর গরি রুম সাজাই রাইক্কো, রুম ইয়ান এক্কেনা দেহাই দো। ঠিক আছে, তো দেহাই দিয়ো। কিন্তু ইতারা লইয়ার রুম ইয়ান তাইলে ইয়ান নষ্ট গরি ফেলাইবো। ইয়ান হাক্কা ঠিক, এ তো আরো হই দিকে ভালা পোশাক ফরি আইয়ো। আব্বা, অনে আঁর উদ্দে বিশ্বাস রাইত ফারন, আঁর শুধু ওই ঠান্ডা অয় দে উগ্গা বক্স থাহে দে, ঘরত মধ্যে ঠান্ডা অয় দে ঘর এইল্লা এক্কান বক্সওয়ালা ঘর দিবেন, আর উগ্গা 24 ইঞ্চি, 24 ইঞ্চি ফ্ল্যাট টিভি থাহে দে, মানে আঁই তেনকে উঠি উঠি টিভি চাইত ফারি। বউত দিনর ওই শাবানা, আলমগীর, হবরে আবার সব। আইয়ে, আইয়ে, আইয়ে। আজ এখান লই যাইছি এমন। যেন এইখানে কত বাইরে তো নদী। অনায় রাতিয়া, হদিয়ার একদিন দিয়েছি। অনে এটা কত বাইরে তো নদী, গরম। ওই উরের ফ্ল্যাট উগ্গা আছে, এডে যা, রুম উগ্গা আছে, এডে। যা, যা। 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 আইয়ে, আইয়ে, সালাম যা, যা, সালাম করা, তুমি যা। আম্মা, অনে আইসুন, এনে। আচ্ছা, যা, যা। উফ। এবারে বেইজ্জতি না অই যাবো। তোমার মাইয়ায় যে কি ঘটনা ঘটাই ফেলাইলো। বিয়া গরানোর আগে তাইতে তাই দেখবো, তাইতে কেন আকল ন আছে নি? বয়স হদ্দুর অইয়ে, তে তাই গিয়ে এহন যদি তাই তুই হত সুন্দর গরি বিয়ে দিত পাইতাম। আচ্ছা, যাও, তারা খানা টানার আয়োজন করো। আচ্ছা। আর এক কাপ চা দিও তো। হ্যাঁ, দিস, তুই বই। নড়ির ঘরে নড়ি আইতে হই দে, তুই মানা নিবা নুয়াইয়ে। এত হষ্ট গরি হরগুন দোয়া ফরে। যা হোক, ভুক লাগে, দুয়া হাই লই গই। সুইমিং পুল ইবা হন? আল্লাহ, ছি, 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 তুই ঘরত দেখি রে। এই! হত্তর উগ্গা টাঙ্গি। এইবার তো ফেহানা গরি ফেলা যাইবো। যাই, আস্তে আস্তে। আর ইয়ে অইলদে গাছত লটকাই নে। আর ইয়ে অইলদে সিঁড়ি দিয়ে সাসাই। দুইয়ান তাকতাত মিদ্দি ফেহানা গরন, আর লোয়ার পাইপত মিদ্দি ফেহানা গরন। বউত ইয়ে আছে। ভালোবাসি। এ বেটা, এ! তুই হল্লা? তুই হন? তুই হন? তোর তো শরম নাই? এডে আঁই ফেহানা গইত্তাম বইদ্দি, বিড়ি কে আডে বুতুর? কি? হ্যাঁ, কি মানে? আঁই এডে ফেহানা গরিবাল্লা বইদ্দি। ও, তোর তো হায়া শরম নাই? বেক্কলর মতো মরদ ফক্কল ফেহানা গইল্লে এডে হাপ্পে হাপ্পে চাইবাল্লা চলে আইয়ো। আঁই ফেহানা গইত্তাম বইদ্দি এরি। তোর বিয়া হলর কাতার উইতাম। ওই, হন গেরামত আইস্যত দে? এডে হন ফ্ল্যাটত আইস্যত দে? আঁই হন ফ্ল্যাটত আইস্যি মানে? আঁই আঁর অরর ফ্ল্যাটত আইস্যি দে এরি। তোর নাম কি? সুনামি। আঁই বাঁশখালীত্তুন আইস্যি দি। আচ্ছা, বাঁশখালীত তো ইল্লে গিয়া তাক্তা দিয়ে ফেহানা গরি দিয়ে। এডে পাইপ সিস্টেম কা গরি দি? তুই তুই এন্দিলা বলদ কিয়া? তুই বাঁশখাইল্যা নয়। তুই মনে হয় অন্য দেশর অইত ফারে। তুই মনে হয় দুম ফারাত্তু আইস্যস দে ফাল্লা। নাকি জঙ্গলি ফারাত্তু আইস্যস দে। আর সুনামিয়া জামাইরে তুই এন্দিলা আনকালচার হাম গরর, ইবা কি জানোস না? ইবা ফায়খানা গরর জাগা না? বদ্দা, বেডি ইবা বউত গরত্তু আঁই ফলো গরি দে, আঁই ফায়খানা গইত্তাম বইদ্দিরি, আগে বেলা বইদ্দিরি। আঁই এডে রি, এই, ইবা। আরে, কি ইয়া উল্টাইছস নাকি তুই? ট্যাঙ্কি উল্টাইছস নাকি? ট্যাঙ্কি নয় না তুই, আঁরার গেরামত তো ইবাত্তুন ভালা ট্যাঙ্কি থাহে। আরে বলদ, ইবা ফায়খানার ট্যাঙ্কি নয়, ইবা কিয়র ট্যাঙ্কি জানোস না? ইবার নাম অইলদে সুইমিং পুল। অ বদ্দা, বেডি ইবা আঁই ফায়খানা গইত্তাম বইদ্দি এত্তে তা হাপ্পার দে, বেডা হাপ্পার দুই হাছে বেডি ইবাত্তুন। বদ্দা, আঁই তো বাঁশখালীত আছি দি। বাঁশখালীর মানুষ তো ইলা নশখালীর মানুষ কেন থাকে? কি লেখা? ইয়া তোর বাপ দাদা চৌদ্দ গুষ্টি ইলা হনো টয়লেট দেখছস না? ইয়ান অইলদে সুইমিং পুল, ইয়ানর মধ্যে আঁরা গোসল গরি দে। তুই আলাদা পাইছস তো? বাবা, লাহা। বাবা, লাহা, লাহা। ইবে মিতে, ইবে ফইন না। ফইন ইবে তো বড়। ইবে গোসল গরে দে। কিল্লা গোসল গইত্তে? ইবে এডে যারা থাকে, বিল্ডিংত যারা থাকে, ইতারা এডে গোসল গরে দে। হন ইবে? হ্যাঁ। ইবে তো বদ্দা আঁই, আঁরা না হসি ইনসাফ তো বুদ্ধি ফালাইতাম না। ডাস্টবিনর মতো লাভ দিবে। তুই তো বউত ডর বলদ না। এই তুই কি গরু চরাই নিতে আইছস তো? এই যে হন্দে শাই নিজে ন জানে, তার লই বারবার লাভ নাই, সুনামিয়ার হাছে যাও। আই, আর, হ্যাঁ, সুনামিয়ার জামাই বরে। আর ওর বেলটি এক্কান ন লই না, ফেলাই দিয়েন তো আর ওর। সুনামিয়া? হালার ফুয়া হালা, ইতার কেতা ফুইত্তাম বলি আঁই। কিয়া? কিয়া? কিয়া লেখা হইতে লেখা ওটা? তোর মতো ইলা হারামজাদা, তুই সুনামিয়ার কি? হ্যাঁ? সুনামিয়ার কি? সুনামিয়ার জামাই বলে, তুই সুনামিয়ার নাম কা দিতে লাগবো তুই? তুই সুনামিয়ার কি? মাইয়ার জামাই। তুই? হ্যাঁ। ইতে বলে সুনামিয়ার মাইয়ার জামাই। ও, মাইয়ার জামাই। মাইয়ার জামাই। সালাম দাও। সুনামিয়ার মাইয়া ইবা হডে? আছে ইবা। সালাম দিতাম। সালাম ন দিবা না? তোরে কি সালাম দিতাম? দাও না, দাও না, দাও না, দাও না, দাও না, দাও না। কিয়া, কিয়া? আয় সুনামিয়া। সুনামিয়া, সুনামিয়ার মাইয়ার জামাই না? ও। ঠিক আছে, ঠিক আছে। যা সুনামিয়ার বিচার দেও। ও, মানুষর ফাড়া। ও বিয়া। এই, আবার আর ফায়খানা গরিবি না। আয়, চল, আয়। ওরে, বিয়ানি। কি আফা? ইবা তোর জামাই নে? অয় আফা। আঁই তো মনে গরি আরো কুনসুনির জামাই, তোর বইন কুনসুনি ওয়া। বেডি ইবা বেডা হাপ্পুনি, চলে আইয়ো। কি অইয়ে দে? ও মানুষর জাত অক্কল। ওরে, মাইয়াফুয়া হত সুন্দর স্মার্ট, বেডারে ধরে আনকালচার উগ্গুয়া। তোর লই হতা হই লাভ নাই, তোর বাপর লই হতা হইয়ুম দাই। আহা, আনি তো এনকা গরো, অধৈর্য হানাকা গরো সব সময়। আচ্ছা, তোঁয়ারা এক্কান হতা। তো ফানি আনতে ফুরাই আনি ন ফারো না? অক্কল হইলে ফানি একদম কম কি আনো। ফুরো কি এক টিল্লা হাইবা নাকি ফানি? একটা অবস্থা। ফানি বেগ্গিন তো বরবাদ দি ফেলার। ফানি বেগ্গিন বরবাদ দি ফেলার। ওবা, ইয়ান তুই কিনি লই যা না? কিনি লই না। ওই উড়তা হলো না রে ওবা। ও উড়তা দে রে, তোঁয়ার নতুন দে শর্মা লাগো না ওবা। ওবা বিল্ডিং ইয়ান তো তোঁয়ার বউত দিন না ন? আহা, বউত দিন না কি অইতো? শহরর মধ্যে বউত দিন না আছে না? শহরর মধ্যে বিল্ডিং, বিল্ডিংর মধ্যে আঁরা ফ্ল্যাট কিনি দিয়ে। তে ইয়ান কিনিলে উঅরে কে তুই দখল গরি বই না, না, আহা, উঅরে না, উঅরে ওই যে ছোড এক্কান রুম আছে, ইয়ান আবার আঁই লই। আচ্ছা, সিঙ্গেল রুম বাদ আর বাকিয়ান তো তোঁয়ার ন? না, না। তো বাকিয়ান যদি তোঁয়ার ন দে অয়, তোঁয়ার মাইয়া উগ্গুয়া আছে দে ন? হ্যাঁ। তোঁয়ার মাইয়াফুয়া ইবার লই উগ্গুয়া বলদ মিক্কা, হতুন গরু চরাইন্যা গরু উগ্গুয়া ঘুরে দেইতে, এডে সুইমিং পুল যিবা আছে, ইবারে বলে ইতে টয়লেট মনে গরি, এডে ফায়খানা গরিয়েরে গুরা আগাগুরা ভরাই ফেলার। এ হালার ফুয়া ইতে কি তোঁয়ার আইল্যা, ইতে আঁর মাইয়ার জামাই ফরিচয় দিয়ে। এতল্লা বলি এনে লাথি দুয়া মারি দি মাইয়ার জামাই ফরিচয় দিয়ে দিয়ান। ইয়ানল্লাই। আর যদি তোঁয়ার হনো আত্মীয় ফরিচয় ন দিতো, তইলে আঁই লাইতে লাইতে ইতার মাথা সান্তামি লই দিতাম এডে ফালাইয়েরে। ইয়া, না, বাজি, ইয়ান নয়। আসলে ইবা গেরামত্তুন আইস্যে তো, ইয়ান সুইমিং পুল ন চিনে দে, ইতারা সব সময় ওই ফায়খানা গরে দে, ওই তোঁয়ার ইয়ার মধ্যে, ওই জুফে ঝারে, তারফরে হইয়ে দেহিলে, ধরো হইয়ে ডাক দি যায় না ফায়খানা গরি দে। ইয়ান মনে গইজ্জে দে হইয়ে। তো তোঁয়ারা ইতারে আগদি আইবার আগদি শহরর পরিবেশ সম্পর্কে ন বুঝাইবা না? শহরত হইলা। ইতারে তোঁয়ারা শহরর পরিবেশ সম্বন্ধে ন বুঝাইবা না? শহরত হইলা, গেরামত হইলা। ইতে তোঁয়ার ভাইফুত ইতে এত্তর উগ্গুয়া বলদ গরু ফান গর। ইতে মাইয়া জামাইরে ভালা গরি বুঝাইত ন ফারে। এই বেডা, এই অমাইনষর। ফইলা নম্বর হতা অইলদে, তুই আঁর মাইয়ার জামাই হনর ফর ইতারে দুয়া লাথি মাইজ্জো। তুই এলারে আঁই 10 লাথি মাইজ্জুম, ইয়ানল্লাই। আর ইবারে হদ্দে, আঁই হন, আঁই ইবার জামাই যে তুই হালার ফুয়া ন দেহস, চোগে ন দেহস। না, না, চুগে দেইলেও তোরা বাজি চুলে চালে যিয়ান দেহা যার, হতা বুইজ্জো না? ইবা ইয়ে, ইবার লই তোর লই জুটি এব্বেরে ন মানে, ইবা চাইলে উগ্গুয়া সাপ বিয়া গরি ফাইত্তো। তোরে কিয়ল্লা বিয়া গইজ্জে, আঁর মনে অদ্দে তুই ইবারে আগে ধর্ষণ গইজ্জিলি বাজি, ইবার ঠেকাত ফরি তোরে বিয়া গরি ফেলাইয়ে দে। তোর সাহস হম ন? আঁই আসলে তো খিয়াল ন গরি দে না। তুই হালার ফুয়া আইয়ারে যে আঁর বউর ঢাকত যে বইস্যস, তোরে যে আঁই জুতা দিয়ারে বাইর দিয়ারে এত্তুন বাইর গরি ন দি। এডে, এডে দারোয়ান আছে রে। তোরা কি এডে ভাড়া থাহস দে না? পয়লা লম্বর হতা অইলদে, তোর মাইয়া জামাই যিবা হঅর, ইতে আইল্লা মার হাগুর। ইতে যে যিয়ান অফরাধ গইজ্জে, ইয়ানর শাস্তি আছিল ইতারে জুতা লই উঁড়ন। তুই যে তোর মাইয়া জামাই হইয়ে দে ইয়ানল্লা বুলি আঁই ইতারে ছাড়ি দি দে অবাদে। দ্বিতীয় লম্বর হতা অইলদে, তুই যে মাইয়াফুয়ারে বিয়া গইজ্জস, ইবারে তোরে লই হনো ভাবেই ন মানায়। তোরে চুলে চালে লাদে ডুমর নান, তুই ইবা চাইলে উগ্গো সাফ বিয়া গরি ফাইত্তো। আঁর মনে অদ্দে তুই ইবারে তিন চাইরবার বিয়ার আগে ধর্ষণ গইজ্জস, ইবা আর হনিক্কারে বিয়া গরি ন ফারে, শেষ ফইজ্জন্ত তোরে বিয়া গরি ফেলাইয়ে। 3 নম্বর তোর প্রশ্নর উত্তর অইলদে মামু, ইবা তোর বউ ইবারে তুই মনে গরস দে ইবা ঐশ্বরিয়া রায়। এই চা ইবার গার মাইদ্দে আঁই এনগরি ঠেঙর দাগুন গরি ন বাজাইয়ুম। ইবা যদি এডে ল্যান্ড অইয়া থাকে, ইবার মিক্কা আঁই এনগরি হাপ্পাই এদ্দে ন থাইয়ুম। তুই ইবারে কি মনে গইজ্জস দে, ইবা সৌদি আরবর হুরমা মনে গইজ্জস দে, হ্যাঁ? এই, আল্লাহ। এই, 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 দিও না, ছাড়ি দাও। এই, ক্রিস্টাল, ক্রিস্টাল, না, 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 ছাড়ি দাও, ছাড়ি দাও। ছাড়ি দাও, ছাড়ি দাও। ছাড়ি দিতে। এই, তারা মারিয়ে সেফটি টাঙ্গি তো গলা দিয়ে। সেফটি টাঙ্গি। তুই আর অতীত ঘটনা ন জানস না। তোর একটা মানুষ হাই বেলায় দিকে, এরে মারি, সেফটি টাঙ্গি। ইন্ডিয়া জিহাদ ধরে ছিল না? আয়, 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 হসাই, হসাই। এই, আনি তোর জিব্বা হাড়ি হলে মার। এই। কি? আচ্ছা, তোরে এনে চালাই দিস। ওমা, জ্বর ফরিচাক দিয়ে ওই ফান। কি শুরু গরি দিয়ে দুনোজনে। আঁই আগা মাথা, আঁর মাথা ফুরা ঘুরে গিয়ে। এই চঅ, তুই গ্রামর মাঝে লটকি লটকি এরে ফায়খানা গইত্তে গেলে কি, এডে আইলে গরি ফায়খানা গরে, এডে ঘরর ভিতরে এই ওয়াশরুম আছে, তুই ইয়ান যাইতে তুই সুইমিং পুলর মাঝে কিল্লাই গিয়া গইত্তে গিয়ে? কি মাথা হারাপ গইজ্জো? তোঁয়াত্তুন কি সিকিম ফুল না সিকিম ফুল? ইবা তোঁয়াত্তুন লাদ্দে হইয়ার মতো। আচ্ছা? ফল ইবা এডে ফায়খানা ন গরে, এডে যারা বড়লোক মানুষ অল আছে, তারা গোসল গরে দে এডে। আহা, ইতারা গোসল গরক আর যেন গরক না। আঁই কি হন্নান বাথরুম হন্নান ইয়া ন চিনি দে না? গেরামত মিদ্দে গাছ দিয়েনে দুইয়ান তাক্তা বানাই ন দে না? আঁই মনে গইজ্জি দে এডে পাইপ দিয়েনে আঁরাল্লাই ফায়খানা গরিবাল্লাই ব্যবস্থা গরি দিয়ে। যাই হোক, উনো, সুইমিং পুল তুলে আঁই এগিনত মিদ্দে ফায়খানা টায়খানা আর গইত্তো ন। তুই এত বড় হইয়ত মিদ্দে মাইনষে আঁসর মতো গোসল গরে কেনে? ফরুর ফাল লাগে, তারফরে জঙ্গল লাগে, তারফর বিল হালর মাঝে তো আঁরা ফায়খানা গইত্তে গইত্তে অভ্যাস অই গিয়ে। আঁর আব্বা উনিলে এগিন, মানে কি মনে গরিবো হতো? তোঁয়ার আব্বা উনিলে আর কি মনে গরিবো? তোঁয়ার আব্বার মনে গরন আঁর কি আইয়ে যায়, হ্যাঁ? আঁই অর বাড়িত আইচ্ছি, মানুষ অর বাড়িত আইলে হত ঘুরাঘুরি গরে, চার দোয়ানত যাই চা হাই, বিড়ি সিগারেট হাই, বন্ধু বান্ধব তুয়াই ধরি আড্ডা দেয়। এনে তুই বন্ধু বান্ধব লই আড্ডা দি ন ফাদে, হাস যেগিন ঘটার, ইনকে হম ঘটাইতে লাগবো না? হে, কি ঘটাই দি, কি ঘটাই দি? মহাভারত তো এডে অন্দরে ন যা। আহা। মানুষর হাছে আঁর মান সম্মান ফুরা শেষ। তুই কেনে হাসান গইল্লা? আচ্ছা, এডে হনো মিক্কা আবুল বিড়ির দোয়ান দান আছে না? নিচে যা ফরিবো। আবুল বিড়ি, আবুল বিড়ি না হয়, আঁরা হাস না ধর, আঁরা হা। কি তোর আগে হাইতাম, হ্যাঁ? তুই লাইট দিন তোর দেখি দিন ওর, খালি আঁরা হাই, আর কি হনো হারা। ইতে শহরর মাঝে আইয়ের বলে আবুল বিড়ি তো আদে, এই শহরর মাঝে আবুল বিড়ি বেচে না রে, ইন গ্রামত বেচে দে, গ্রামত। এসো, তুই আঁরে গেরামত মারো, গেরামত কুইন্ন, এডেও কুইন্নাইতে লাগবো। খবরদার, তুই উল্টো উল্টো আঁল্লা হতা ন হইবা, আঁই এক্কানা, এসো। এহনো তো কেন ন দি? কেন মানে? তুই গেরামত আঁরে কেন? সাইডে যা না, আম্মারে বইস্যো দাও। ও বাজি, ইয়া, তোর বাফে এল্লাই তো আঁই টিকি ন ফারি। কি আম্মা, কি গইজ্জে দে আব্বা? যে কর্মকাণ্ড ইন গরে, ইন ঠিক আছে না? কি গরি দি, হ্যাঁ? আঁই কি তোঁয়ার আলর গরু এডে গিয়া বাঁধি দিনি? মুখখান বন্ধ রাখছে না, যাতে তো হত কিল্লা হচ্ছে। ও বাজি, ইয়া ন গইজ্জো, বাজি এডে শহরত আইচ্চে দে ইবা ফেলার বাসা, ওয়া। ইবা জঙ্গল ন ফঅ, বস্তি ন ফঅ। আম্মা, শহরত মিদ্দি, জঙ্গলত মিদ্দি মানুষ বসবাস গরে, ফ্ল্যাটত তো মানুষ বসবাস গরে। শহরর এগুন মানুষ ন, এগুন কি গরু ছল না ফ্ল্যাটত থাকে দেউন? তোর আব্বা ইয়া গরম অই গিয়ে। তোর আব্বা উনি ফেলাইয়ে দে, ইতে বলে সুইমিং পুলত যাই না বলে ইয়া গইজ্জে দে, টাট্টি সাইজ্জে দে। আরে এই, আঁই উগ্গা হতা হই। তোত্তে ফানি চোখত ন লাগে, তোত্তে বেশ টাট্টি মনে অইতো তুই। হইয়া, হইয়া, আরে ভাবিনি। আম্মা, উনো আঁই এক্কান হতা হই। অর বাড়িত আইচ্ছি আদর কদরত্তুন, আঁত্তুন বেইজ্জত অওয়া ফরে ফদে ফদে। এই বেইজ্জত মতো হত দিলে বেইজ্জত ন অইবা না? কেন? সুইমিং পুলত যাইয়ের বলে আগে। ও মা। তুই আর কি ফরি ফালি ইয়ে না ইবে? ইবে তো হইয়ত্তুন হারাপ নি। ইবে মিদ্দে আম্মা গোসল কেনে গরে মানুষ? আচ্ছা, আঁই ন জানি, আঁই এক্কান নিচে যাইর আবুল বিড়ি হা ফরিবো আঁত্তু এসে। তো বলে আবুল বিড়ি। আরে আবুল বিড়ি ফাইবি না রে তুই। আসলে আম্মা, আঁই ইতারে বিয়া গরি বেশি হষ্টত আছি। ওজি, তুই একটা উগ্গা হাম গর। কি আম্মা? তুই এত্তুন যাগই বুঝছস না। তোর বাফেরে বুঝাইয়া যাই, আঁই বেশ ঠিকঠাক গরি, তারপর তোর আম্মা, তুই আঁরে বর গইত্তে লাইগ্গো দে, এনগরি ফাড়াই দিতে লাইগ্গো দে আঁরে। ওজি, বর গরিতে ন, তুই ন বুঝস। এই যা, তোর বাপেরে এক্কানা টাইট দন ফরিবো। আর তোর জামাইও তো যে হর্মকাণ্ড গরের, অজি তুই ন বুঝর। ইনে মান সম্মানর ব্যাপার ন, তোর বাপে এহন নামি দামি মানুষ অইয়ে দে ন না? হ্যাঁ? তুই ন চাস তোর বাপের মান সম্মান থাহক? আর টিয়া পয়সা ধন সম্পত্তি তো দেখতো। তুই তোর জামাইগরে এক্কানা ঠিক গরিস। আর ইতে অমাইনষর ফোয়া, ইতে চেষ্টা তাই দে। আর ইতে আবিল বিড়ি এহনো হায় নাকি? ইতে আবুল বিড়ি এহনো তোয়ার। আঁত্তুন তোয়াই দে কিছুক্ষণ আগুল বিড়ি। তাই আবুল বিড়ি হত্তুন ফাইয়ুম আম্মা? এই, এই, হডে দেখা, হডে। এই, দেইখ্যো না? কি হবে? দেইখ্যো না? ইবা হন, ইবা হন? এইন কি? এইন কি? এইন কি? ওয়া, তোঁয়ারে দেখি বুঝা যায়, এইন কি? হতা অইলদে যার আগা গুরা যেইল্লা, ইটা তো ফল ধরিবো দিন অইল্লা, ফল ফুলি দিন। ওডা জামাই, তুই আঁর ওডে আইচ্ছস বালা হতা, আঁর মাইয়ার লই আইচ্ছস, এডে উরে থাইকতাম দে, ইয়ান এক্কা বালা হতা। তুই এডে আইয়ারে আঁর এডে বেগ্গুনর যে সুইমিং পুলান আছে, এডে ভিতরে তুই ফাইখানাত কিল্লাই যাস? এডে ফাইখানাত যাইয়ারে পরিবেশ সব কিল্লাই নষ্ট গরস? তোরা গ্রামর মধ্যে খোলা খোলা জাগার মধ্যে ফাইখানাত যাস। ইয়ান তো গ্রাম ন, ইয়ান তো শহর। এডে একটা নিয়ম নীতি লইয়ারে এডে কর্পোরেশনর আন্ডারে এডে আঁরা বেগ্গুন বাস গরি। আব্বা, আসলে আঁই মনে গইজ্জি দে, এই হইয়ে তইয়ে নাই তো, হইয়ে ফল্লার বেক্কিন বিল্ডিংর উঅরে উডি গিয়ে। এনে হইয়ে মনে গরি, এনে ইবাত ফাইখানা গইত্তাম গেদি। তো হইয়ার মধ্যে মানুষ ফাইখানা গরে না? কি হইতাম বাজি? আব্বা। ওবা, ওবা এনে। তুঁই যে তারে মামা ডাইক্যো, আঁই তোঁয়ারে হই। ওবা এনে, আঁই তোঁয়ার গরমত জাত দি, আঁর মেজাজ গরম অই গিয়ে গই। আঁই তো এদ্দুর খারাপ থাকি গিয়ে গই, আঁই হই দি ফাইত্তাম। তোর অইতে অইলে বাদে জীবন ভর গরু চরাইয়ে দে গরু, ইতারে দেইলে বুঝা ন যায়। ইতে লুঙ্গি টুঙ্গি দেইখ্যো না? লুঙ্গি ন খুইল্লে। আর লুঙ্গি খুলি দে না, আর দেহাই দে লুঙ্গি এক্কান নিচত দি ফাডা। এই পরিবেশ লই যে ইতারে যে এডে শহরত আইস্যো অইয়ো, ইয়ানো তুঁই অপরাধ গইজ্জো। এই পরিবেশ দূষণ গরিবো। ওবা জামাই, তোঁয়ারে এক্কান হতা হই। তুঁই গ্রামত যও গই। আঁর মাইয়ারে লই যাইয়ারে তুঁই গ্রামত যও গই। তোঁয়ারে গ্রামর মধ্যে আঁই টিঁয়া ফুইসা দিয়ারে এস্টাবলিশ গরি দিম, এডে এক্কান দোয়ান, অথবা এডে এক্কান ঠেলা গাড়ি, অথবা এক্কান মোটরর গাড়ি, মোটরর রিক্সা লই দিয়ুম, ইন চালাইবা, ভালোভাবে সংসার চালাইবা, আর তোঁয়ার বউ মানে আঁর মাইয়ারে লইয়ারে থাইবা, আর টিঁয়া ফুইসা আঁই মাসে মাসে তোঁয়ারে দিয়ুম। হ্যাঁ, সুন্দর মাইয়াফোয়া বরবাদ দি ফেলাইয়ো দে। ইতা না গরুরে দিয়েরে। কিয়া, আঁই আরো আগে বিয়া গইজ্জি নি, ইবা এনে ফার্স্টে গইজ্জি দে। ইবা ইতে বরবাদ দি ফেলাইয়ো তো। বাদে মানুষ ন ফদে না, বাদে গেরামত হত সুন্দর শিক্ষিত শিক্ষিত ফোয়া অক্কল আছে, কর্মঠ ফোয়া অক্কল আছে। আঁই ন দেখি, আঁর মাইয়া প্রেম গরি গেরে বিয়া গইজ্জে দে ইতারে। হায় হায়, তোঁয়ার মাইয়ার রুচি তো বড় হারাপ। বেশি হারাপ। আব্বা, ও না, আঁরে এই শহরত মধ্যে আর কিছুদিন থাইকতে দন না। যেহেতু আঁই শহরত থাইলে শিখি ফেলাইত ফাইজ্জুম। তইলে আঁই এক্কান হতা হই, আঁর ভাইনা ইদ্রিসও আছে, ইতারা হত সুন্দরভাবে চলে, ভদ্র, ইতারা নম্র মানুষ। এডে ভালোভাবে থাহ, এডে হনিকিয়র লই হনো হইজ্জা ন গরিবা, বিড়ি, সিগারেট, গাঁজা, মদ, এইসব ইয়ে হাইয়ারে পরিবেশ নষ্ট ন গরিবা, ভালোভাবে থাহ, সুন্দরভাবে থাহ। যদি ভালোভাবে থাকিত ফারো, আঁই এই শহরর মধ্যে তোঁয়ার একটা থাহনর ব্যবস্থা গরি দিয়ুম। ঠিক আছে না? আব্বা খুশি। আচ্ছা, তাহলে আঁই যাই। ভাই, আঁরে মাফ গরি দিও, কারণ আঁই ন বুঝি তো, অনেকদিন সময় গরি হাইলে ভাই। কি আবার? হ্যাঁ? আচ্ছা, আবার এনো ভাই। কি না জানো, তুই?